글쎄, 기러기는 물 한 번, 무이 한 번, 또 물 한 번, 무이 한 번 이런 식으로 먹어요. 저 보세요. 무이 또 먹죠? 또 물 한 번, 또 무이 먹고 좀 이따가 또 물 한 번 먹을 거예요. 근데 세레마가 기러기를 엄청 좋아해요. 그래서 옆에 항상 이렇게 붙어 있어요. 보이시죠? 기러기를 빼면 세레마 이제 추우니까 밖에 나오기 그렇잖아요. 근데 기러기는 털이 촘촘해요. 밖에 이제 내놔보면 세레마가 난리가 납니다. 소리 내고 난리 나요. 이거 보시죠? 알뜰하게 이렇게 부리에 묻은 것도 띄워주고. 지금 두 마리가 거의 단짝이네요. 단짝. 근데 기러기가 등치가 커지면 가끔 세레마를 물 수도 있어서, 그래서 이제 세레마끼리 있고 약간 큰 세레마하고 기러기를 이제 넣어봐 줄까 생각 중이에요. 엄청 귀여워요. 근데 이제 등치가 너무 커서 세레마가 작잖아요. 워낙 작으니까 깔리지 않을까 싶어서 우선은 온도가 맞으면 이제 며칠 후에 약간 큰 녀석들하고 합사를 시킬 예정입니다. 등치는 우선 비슷해야 돼요. 잘못하면 병아리가 깔리는 수가 있어요. 워낙 가볍고 작기 때문에. 근데 우선은 엄청 잘 지내요. 두 마리가. 귀엽죠? 그리고 어제 글쎄 또 한 마리가 태어났어요. 제가 집에서 나온 알을 자꾸 넣다 보니까 병아리가 자꾸 태어나네요. 마사회 이제 분양하고 일부 이제 분양을 할 예정인데, 아무튼 워낙 작게 태어나니까 500원짜리 동전만 해요. 어마어마하게 작아. 태어날 때마다 모습이 그래도 약간씩은 틀리더라고요. 보니까 물그릇 조금 놔주고, 모이도 이제 조만간 그릇에다 놔줘야죠. 기러기 열심히 먹고 있네요. 물 한번. 물을 워낙 좋아해요. 근데 세레마는 그 물에 원래 거의 상극이거든요. 물을 좋아하지만 물에 빠지면 병아리는 죽는 경우가 있어요. 그래갖고 물을 발이 잠길 정도, 그 정도 뛰어 들어가도 발이 잠길 정도까지만 넣어 놓으셔야 돼요. 기러기는 물에 빠져도 죽지 않습니다. 워낙 잘 놀아요, 물에서. 날기도 하는데요. 원래 기러기 변종이 거위예요. 기러기가 원조거든요. 근데 사람들이 이제 교배해서 거위를 만든 거거든요. 거위가 집 지키는 데는 훨씬 좋죠. 날개를 피면서 다른 사람이 왔을 때 위협도 하고 하죠. 근데 기러기는 좀 순한 편이에요. 나름 거위에 비하면. 저 보세요. 알뜰살뜰. 이게 웬일입니까, 기러기한테. 맨 처음에는 약간 세레마가 쪼았거든요. 근데 지금 엄청 친해요, 두 마리가. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 아이고 귀여워라. 보이시죠? 기러기와 세레마 보이시죠? 위에 묻은 거 띄워주는 거예요. 띄워먹는 거. 원래 닭들은 서로 꽁지에 묻은 것도 띄워주고, 뭐 이렇게 뭐가 묻어있으면 띄워주기도 해요. 그게 이제 친하다는 표시 같거든요, 제가 봤을 때는. 그래서 뭔가가 잘 묻지 않아요. 털에 묻어있으면 서로 띄워주곤 합니다. 근데 한 마리를 키우시면 털에 뭐가 묻은 곳을 살짝 잘라주거나 하셔야 돼요. 그래야지 깨끗하죠. 아니면 물로 약간 닦아주시거나. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 아이고 겨울아, 뭔가 궁금해서 왔어? 아이고 겨울아. 귀엽죠? 종은 다르지만 엄청 귀엽네요. 날개짓도 하려고? 날개짓도 해? 날개짓도 해? 아이고 파닥파닥. 파닥.
뭔가 이제 부리로 물어뜯는 걸 좋아해서 기러기는 이런 종이 같은 건 넣으시면 안 될 듯해요. 네, 잡아서 먹습니다. 이렇게 부리로 종이도 이렇게 휴지도 약간 쪼아서 먹는 듯하고. 그래서 제가 철망을 좀 일찍 달았거든요. 귀엽죠? 똘망똘망. 이 날개예요, 날개. 이렇게 작아요, 날개가 지금. 나중에 이제 날 수 있는데 이렇게 작죠. 나중에 날면은 그 윙컷을 해주는 경우도 있어요, 새는. 아무튼 귀엽답니다. 여보세요, 저 물어뜯죠? 지금. 그래서 이제 큰 녀석들 쪽으로 옮겨야 될 듯해요, 좀 크면. 네, 감사합니다.